이곳은 제가 검정콩을 지금 예치를 해 놓은 상태입니다. 어제 검정콩 수확을 위해서 예초기에 원형 톱날을 끼워서 지금 잘라 놨고요. 원래 같으면 아침 있을 때 수확을 했어야 됐는데 지금 시간을 제가 바빠서 못하고 있다가 지금이라도 담으려고 지금 나왔고요. 보통 저는 이 벽지망이라죠, 여기에 담아서 지금 건조를 할 겁니다. 그러면 콩 손실도 막을 수 있고, 나중에 혹시라도 중간에 노지에 넣었다가도 비가 왔을 때 손쉽게 수거가 가능하기 때문에 저는 이렇게 말리고 있습니다. 한번 참고하셔가지고 혹시 콩 건조하실 때 한번 이용해 보시는 것도 추천을 드릴게요.